콜록콜록 끈적한 가래 때문에 괴로우신가요? 환절기 기침과 가래 방치하면 폐렴이 될 수 있습니다. 오늘은 폐 건강을 지키는 3가지 음식과 3가지 영양소를 알려드릴게요. 첫 번째, 도라지 사포닌이 가래를 삭히고 기관지를 튼튼하게. 두 번째, 배 루테올린이 염증을 없애고 기침을 멈춰줍니다. 세 번째, 생강 따뜻한 성질이 기관지를 보호하고 면역력을 높여줍니다. 필수 영양소는 사포닌, 비타민C, 루테올린을 꼭 기억하세요. 음식으로 건강을 지키고 올 가을 겨울도 맑은 숨을 유지하세요.